예수님이 오신 것은 영적으로 우리에게 엄청난 축복을 주신 겁니다. イエス様が来られたというのは、霊的に私たちにはものすごい祝福を与えられたということです。 여러분이 교회를 그냥 나오는 게 아니라 예수님이 오셨다는 것은 우리가 영생의 문을 들어갈 수 있다는, 구원의 문을 들어갈 수 있다는 그 선물을 가지고 오신 거예요. イエス様が来られたのは、私たちが永遠の命へ入ることができる、その門に入ることができるというプレゼントを持って来られたわけです。 옛날에 우리 왕들 이게 책을 보면, 역사를 보면 왕들이 오래 살려고 뭐 영생하려고 몸부림을 치는 왕들이 많이 있었어요. 昔歴史を見ると、王たちが長生きするためにいろいろな方法を使う、そのような王たちもたくさんいました。 불로초를 뭐 이렇게 캐서 가져오라 그러고, 그러나 그들은 다 죽었어요. 不老の草を見つけてこいだとか、しかし彼らはみんな死にました。 우리는 예수 믿는 순간에 영생을 얻은 거예요. 私たちはイエスを信じる瞬間、永遠の命を得ました。 여러분이 구원받았단 말은 내가 하나님의 자녀 됐다는 거거든요. 皆さんが救われたというのは神の子供になったということです。 생명의 빛이 들어왔다는 거죠. 命の光が入ってきたということです。 영생을 얻었다는 거죠. 永遠の命を得たというこ 여러분 とです。 천국을 갈 수 있다는 거죠. 天国に生きるということです。 하나님의 자녀가 되는 순간에 흑암이 무너뜨릴 수 있는 힘을 가지고 있다는 말이죠. 神の子供になった瞬間、暗闇を打ち砕くことができる力ができたということです。 성령이 내주했다는 말이죠. 聖霊が内住されたということです。 하나님이 오셨다는 것은 그 안에 엄청난 선물 보따리가 들어가 있어요. 神が来られたというのは、その中にはものすごいプレゼントが含まれているわけで 근데 す。 교인들은 잘 몰라요. しかし生徒たちはよく知りません。 그냥 교회 다니고 뭐 성탄절 예수님이 오셨거나 그 정도지, 예수님이 오실 때는 그 안에 인간이 해결할 수 없는 엄청난 걸 가지고 오셨다 이 말이에요. 教会にただ通っているだけで、クリスマスになったらイエス様が来られたんだ。その程度であって、クリスマスの中にはものすごい祝福が入っているということを存じません。 돈으로 영생 살 수 없어요. お金で永遠の命を買うこともできません。 권세로 대통령이 영생 살 수 없어요. いくら力ある大統領であっても永遠の命を買うことはできません。 박사를 몇 개 가지고 있어, 수십 개 가지고 있어도 영생 못 얻어요. 博士号をいくつ持っていても永遠の命を得ることはできません。 내가 명예에 있어도 영생을 얻을 수가 없어요. 私に名誉があったとしても永遠の命を得ることはできません。 여러분이 예수님을 믿었다는 건, 여러분은요, 돈 주고 살 수 없는 세상의 그 어떤 것보다도 큰 축복을 받은 사람이에요. 皆さんが永遠の命を得たというのは、この世でどのような祝福よりもにも値しないものすごい祝福を受けたということです。 평상시에 예수님 잘 생각 안 하잖아요. 이 성탄절만 해도 예수님이 오시는데 나하고 무슨 관계가 있나 이 말이에요. 日頃あまりイエスのことを考えていないので、このクリスマスの時だけでもイエスが来られたのと私とどのような関係があるのかを考えましょう。 어떻게 하나님이 인간의 몸을 입고 왜 오셔야 하냐 이 말이에요. なぜ神が人間の姿で来られなければいけないのか。 여러분 한 주간만 생각해도 여러분이요 은혜를 많이 받을 겁니다. 一週間だけ考えたとしても、たくさんの恵みを受けるはずです。 예수님이 오신 것은 갑자기 오신 게 아니죠. イエスが来られたのはいきなり来られたわけではありません。 성경에 처음 열자마자 예수님 오신다고 말씀해요. 聖書を開いてすぐイエス様が来られることを予言します。 여자의 후손이 오실 것이라 그랬죠. 女の子孫が来られると。 유월절날 피 발라라. 피 바르면 예수님 피라 이 말이에요. 水越祭の血、それもイエスの血を意味しています。 전부 다 구약은요 예수님이 오신다는 거예요. 旧約はすべての話がイエス様が来られるということです。 구약의 주제는 뭐냐? 예수님이 오신다는 거예요. 旧約の主題がイエスが来られるということで 그래 す。 구약 사람들은 예수님이 오시는 예수님을 믿고 구원받은 거예요. なので旧約の人々は来られるイエスを信じて救われました。 신약은 예수님이 오셨다는 거예요. 新約はイエスが来られました。 그 오신 예수님을 믿고 구원받는 거예요. 来られたイエスを信じることで救われるのです。 그 성경은요 히스토리, 그의 스토리라 이 な 말이에요. ので聖書のヒストリーは彼のストーリーだということ 다 です。 예수님의 이야기예요. すべてがイエスの話です。 여러분이 성경을 볼 때마다 예수님이 발견돼야 돼요. 聖書を見るたびにイエスを発見しなければいけません。 여자의 후손, 女の子孫、 방주, 箱舟、 수양, 羊 양의 羊 피, 羊の血、 임마누엘 インマヌエル、 모든 게 보면요 예수님을 말씀하고 있어요. すべてがイエスを表しています。 그래서 교회 와서 여러분이 다른 거 집중할 필요 없고
그리스도에 대해서 집중하면은 여러분이 많은 걸 얻을 수가 있어요. なので、教会に来て皆さんが他のところに集中するのではなく、キリストに対して集中するなら、多くのことを得ることができます。 교회가 아닙니다. 예수 그리스도예요. 教会ではなくてイエス・キリストです。 성경 지식이 아니에요. 예수 그리스도예요. 聖書の知識ではなくてイエス・キリストです。 기독교가 아닙니다. 예수 그리스도라니까요. キリスト教でもありません。イエス・キリストです。 안타깝게도 성탄절 되면은요. 예수 그리스도가 없어. しかしクリスマスになると、イエス・キリストが現れません。 다음 크리스마스 추리, 뭐 캐롤송, 뭐 선물 먹고 마시고 뭐 이런 것이 주를 이루어 나가고 있어요. クリスマスツリーや、またクリスマスソングや、また食べて飲むこと、それが主となっています。 요즘 미국도 그래서요. 메리 크리스마스 하지 말자. 메리 크리스마스 그거 아니다. だからアメリカではクリスマスという単語を使おうとしません。もう 해피 홀리데이로 하자. ハッピーホーリデーと言おうとして使っています。 그냥 즐거운 축제의 날이다. 楽しい祝祭だ。 유대인들은 미국을 장악하고 있기 때문에 유대인들은요. 메리 크리스마스를 싫어해요. ユダヤ人たちがアメリカを掌握しているので、彼らはメリークリスマスという単語を嫌いです。 예수님의 날이거든요. イエスの日であるからです。 유대인들은 예수님을 십자가에 못 박혀 죽였잖아요. ユダヤ人たちはイエスを十字架にかけて殺しまし 그럼 た。 기분 나쁘다는 거예요. だから気分が悪いはずで 그러니까 す。 해피 홀리데이로 하자 이 で 말이에요. ハッピーホーリデーに変わっていま 이 す。 사단들이요. 예수 그리스도를 자꾸 희미하게 만들어요. なのでサタンはこのイエス・キリストをどんどん薄くします。 여러분 예루살렘 교회는요. 그리스도가 없어요. エルサレム教会にはキリストがありませんでした。 종교는 그리스도가 없는 거예요. 宗教にはキリストがありません。 지금도 교회 안에는요. 그리스도가 없어요. 없을 수 있어요. 今も多くの教会の中にキリストがないかもしれません。 여러분의 교회 오면 무조건 예수 그리스도가 충만해야 돼요. 皆さんは教会に来て無条件イエス・キリストに満たされなければいけません。 오늘 카레 먹으면서도 예수 그리스도 생각나야 돼요. 今日カレーを食べましたが、食べながらもイエス・キリストを思わなければいけ 여러분 ませ 오늘ん。 4시에 뭐 찬양하는데 찬양 들으면서도 예수 그리스도가 생각나야 돼요. 今日4時にいろんなプログラムをしますが、その時もイエス・キリストを思い浮かべなければいけません。 교회는 예수 그리스도 믿으러 오는 거예요. 教会はイエス・キリストを信じるために来るところで 그 す。 안에 지혜, 지식, 보화가 많이 있기 때문에 그리스도 안에 있는 보화를 내 것으로 만들어야 된다. その中にある知恵と知識のすべての宝が含まれているため、その宝を私のものとするわけです。 여러분 예수 그리스도는요. 성경책은 이해하는 책이 아니에요. 聖書の本は理解する本ではありません。 성경을 이해하고 믿으려면 하나도 이해할 게 없어요. 聖書を理解してから信じようとすると信じられません。 하나님 말씀으로 천지를 창조했다. 그 이해가 돼요? 神が言葉で天地を創造された理解できますか？ 성경 말라기 계시록 예수님이 구름 타고 천군 천사가 오실 것이다. 이해가 돼요? 例えば最後の黙示録、イエス様が雲に乗って再臨なさる。理解できますか？ 아 이거 뭐 이해가 안 돼요. 理解できません。 정상이에요. それが正常です。 성경은 이해하는 책이 아니라 믿는 책이에요. 聖書は理解する本ではなくて信じる本です。 하나님 말씀을 믿는 거예요. 神の御言葉を信じるわけです。 믿으면 여러분이 구원받게 되는 信 겁니다. じれば救われるようになっています。 자, 첫 번째 크리스마스. 最初のクリスマスです 여러분 。 한번 생각해 보세요. 皆さん考えてみてください。 첫 번째 크리스마스는 어떤 분위기였을까? 最初のクリスマスはどのような雰囲気だったでしょうか？ 세상에서 가장 기쁘고 좋은 소식은 하나님이 이 세상에 오셨다는 거예요. この世で最も大きい喜びの知らせは、神がこの地に来られたという知らせです。 그래서 하나님이 인간을 몸을 입고 이 땅에 사람으로 오신 것을 성육신이라 그래요. なので、神が人の形をしてこの世に来られたというのを受肉というように表現しま 영어로 す。 인카네이션 그래요. インカネーションだと言います。 하나님이 인간을 몸을 입고 사람으로 오셨다 그 말이에요. 神が人間の体でこの地に来られたということです。 자, 하나님이 인간을 찾아오신 거예요. 神が人間に訪ねて来られたわけです。 많은 사람들은 인간이 하나님을 찾아가죠. 多くの人は人間の立場から神に訪ねていこうとしま 여러분이 す。 하나님을 만나려고 고생하고 노력할 필요 없어요. 皆さんが神に会うために苦労する必要はありません。 고행할 필요가 없어요. 何かを修行する必要もありません。 도를 닦을 필요가 없어요. 何か頑張る必要もありません。 종교는 인간이 하나님을 찾아가는 거예요. 宗教は人間が神に訪ねていく行為 그런데 です。 인간은 죄인이기 때문에 하나님을 찾을 수도 없고 만날 수도 しか 없어요. し人間は罪人であるため、神を見つけることもまた出会うこともできません。 인간의 가장 큰 문제가 뭡니까? 人間の一番大きな問題は何でしょうか？ 하나님 만나는 거예요. 神に出会うことです。 구원받는 거예요. 救われることです。 영생 얻는 거예요. 永遠の命を 천국 得る 가는 ことです。 거예요. 天国に行くことです。 이것만큼 큰 인간의 문제가 없어요. これほど大きな人間の問題はありません。 인간이 사단에서 빠져나오는 거라 이 말이에요. 人間がサタンから解放されることです。 근데 그
인간의 문제를 해결할 길이 없어. しかしその人間の問題を解決できる方法があります。 그래서 하나님이 이 땅에 인간을 몸을 입고 오셨다고 な 봐요. ので神がこの地に人間の体を着て来られたわけです。 인카네이션 성육신은 하나님이 인간 세계로 오신 거예요. 受肉というのは神がこの人間の世界に来られたということです。 인간 역사 속으로 오신 거예요. 人間の歴史の中に入って来られたということ 그리고 です。 예수님이 오신 것이 세계의 역사의 기준이야. なのでイエス様が来られたその基準が世界の歴史の基準です。 예수님이 오시기 전을 BC라 그러잖아요. イエス様が来られる前を紀元前 BC と言いま Before す。 Christ. 예수님이 오시기 전이라 이 말. イエス様が来られる前です。 예수님이 오신 그 다음부터는 AD라 그러잖아요. イエス様が来られた後を AD と言います。 예수님이 인간 역사의 기준이에요. イエス様が人間の歴史の基準です。 하나님이 인간 세계로 들어오신 거예요. 神が人間の歴史の中に入って来られたわけです。 하나님이 오셨다는 것은 하나님이 큰 희생을 하고 오신 거예요. 神が来られたというのは、神が大きな犠牲をして来られたということです。 창조주가 피조물이 되었어요. 創造主が被造物となって来 좀 られたわけ 쉽게 です。 말하면요, 인간이 짐승이 되었다는 말이에요. 簡単に理解すると、人間が動物になったというのと同じです。 하나님이 세상을 창조하셨잖아요. 神がこの世界を創造されました。 그 창조한 그 세계에 하나님이 피조물이 되셔서 이 땅에 오셨다. 이 その 말이에요. 創造した世界に神ご自身が被造物となって来られたわけです。 인간 수준으로 낮아진 거예요. 人間の水準にまで低くなられました。 여러분, 성탄이라는 것을 여러분이 한번 조금만 생각해 보면요. 진짜 여러분은 기분 좋아서 얼굴에 기쁨이 나올 거예요. 生誕という部分を少し皆さんが深く考えてみるだけでも、皆さんの顔はこう喜びに満ち溢れるはずです。 언제든지 성탄을 맞이하는 사람은 소수예요. いつでも生誕を迎える人は少数でした。 첫 번째 크리스마스도 그랬어요. 最初のクリスマスもそうでした。 일본 땅의 크리스마스도 소수만 맞이하게 되는 この 거예요. 日本の地のクリスマスも少数だけが迎えているでしょう。 자, 그러면 이런 질문을 할 수 있잖아요. となるとこのような質問ができるはずです。 왜 하나님이 그리스도로 오셔야만 하는가? なぜ神がキリストとして来られなければならないのか。 아, 하나님이 안 오시면 안 되느냐? 神が来られないのならダメなのか。 하나님이 인간을 몸을 입고 왜 이 땅에 오셔야 하느냐 이 なぜ 말이에요. 神が人間の姿でこの地に来られなければいけないのか。 하나님이 심심해서 오십니까? 神が暇だったから来たのでしょうか。 아니죠. 違います。 하나님이 오실 수밖에 없는 인간 세계에 문제가 있다 이 말이에요. 神が来られるしかないこの人間の問題があったわけです。 인간의 세계 문제는 그 누구도 해결할 수 없는 문제라 이 そ 말이에요. の人間の問題はどんなものであっても解決できない問題です。 스카모니도 인간이죠. 釈迦も人間です。 공자 맹자도 인간이죠. 孔子も人間です。 소크라테스도 인간이죠. ソクラテスも人間です。 인간은 인간의 근본 문제가 있는데 인간이 그 문제를 해결할 수가 없어. どんな人間であっても人間の根本問題は解決することが 그건 できます。 인간의 영혼이 죽어야 돼. 人間の霊が死ななければいけない。 인간의 영혼이 멸망받아야 돼. 人間は永遠に滅ばれなければ、滅びを受けなければいけません。 구원받을 길이 없어요. 人間は救われる道がないのです。 영생 얻을 길이 없어요. 永遠の命を得る道があります。 아무리 빌고 돌에 우상 미신 점수를 해도 구원받을 길이 아니야. いくら石や木に拝んでも、それは救いの道ではありません。 아니 돌 앞에 절하고 빈민은 구원받는다. 저게 하나님이 아니라 이 말이에요. 石や木の前で拝んでは救われるでしょうか。彼らは神ではありません。 인간에게 비고 죽은 조상에게 비고 그 조상이 나를 영생을 줄 수가 없다 이 い 말이에요. くら死んだ先祖に願っても、その先祖が私に永遠の命を与えることはできません。 종교는 찾아가면 마음이 편하고 위로받는 거지 영생 얻는 길이 아니라 이 말이에요. 宗教に行ったら慰めはあるかもしれませんが、永遠の命を受ける道ではないのです。 절이 나쁜 게 아니에요. お寺が悪いと言ってるわけではあ 절에 りません 가면 。 편할 수 있어요. お寺に行ったら安らぎがあるかもしれ 이런 ません。 마음이 위로도 받을 수가 있어요. 皆さんの慰めがあるかもしれません。 그러나 영생 얻는 길은 아니라 이 しか 말이에요. し永遠の命を得る道ではないということです。 인간의 문제, 근본 문제가 있는데 이 문제를 해결할 수 있는 인간이 아무도 없어. 人間の根本問題がありますが、それを解決できる人間が誰一人いま 그래서 せん。 성경 말씀하죠. だから聖書は言います。 의인은 하나도 없어요. 義人は一人もいません。 모든 인간은 죄인이라. すべての人間が罪人で 아니 す。 죄인이 죄인을 어떻게 구원할 수 있어요? 罪人である人間がどのようにして救うことができるの 우리는 でしょ 길이 うか。 없어. だから私たちには道がないの 천국 で 갈 す。 수 있는 길이 없어. 天国に行くことができる道がありませ 그럼 ん。 어떻게 하겠냐 이 말이에요. じゃあどうすればいいのでしょうか。 길이 없으니까 하나님이 인간의 문제를 해결해 주시려고 성육신해서 이 땅에 오신 날이
성탄절이라 이 말. 道がないので、神自らが人間の問題を解決されるために、この地に来られたのがクリスマスです。 우리는요, 예수를 만나기 전에 근본 문제를 가지고 있어요. 私たちはイエスに出会う前、すべてが根本問題を持っていま 이게 す。 눈이 안 보이거든요. これが目に見えません。 눈에 보이면 좋은데 눈이 안 보여 영적인 문제라. 目に見えればいいのですが、目に見えない霊的問題です。 어떤 문제입니까? どのような問題でしょうか。 여러분이나 저나 예수 믿기 전에 태어나면 다 우리는요, 요한복음 8장 47절에 우리 애비가 사단이요. 私たちは皆生まれる時から私たちの父が悪魔でした。 너의 아비 마귀에서 났다 그랬죠. ヨハネ8章44節、悪魔から生まれたと書いてあり 우리의 ます。 소속이 마귀 자녀라니까. 私たちの所属が悪魔の子供でした。 구원 없어요. 救いなどありません。 지옥 갈 수밖에 없는 소속이라 이 地 말이에요. 獄に行くしかない所属なのです。 마귀 자녀 있고 우상 미신 점술 점괘 부족 마귀가 좋아하는 걸 할 수밖에 없다 이 말이에요. 悪魔の子供であったために、偶像や、またお札やお守りなど、占いなど悪魔が好むものをするしかありません。 우상 숭배 일본은요 99%가 우상 숭배하잖아요. 日本は 99% が偶像崇拝をしています。 소속이 마귀 소속이기 때문에 할 수밖에 없어. 所属が悪魔の所属なのでそうするしかないのです。 우리는 하나님의 소속이니까 예배한다고. 私たちは神に所属されているので礼拝ができます。 자, 인간은 영적으로 마귀에게 잡혔어요. 人間は霊的に悪魔に囚われているという 그러니까 ことです。 우상 숭배하는 거예요. だから偶像崇拝をします。 나무 앞에 절하고 돌 앞에 절하고 木の前にひれをしたり、石の前 해와 にひれをしたり、 달과 별 앞에 절하는 거예요. 月や星の前でひれをしたり、 그걸 만드신 창조주를 모르고 해, 달만 보고 섬기는 거예요. それらを作られた創造主は知らずに、太陽や月だけを見て拝んでいます。 그러니까요, 여러분이요, 사단의 자녀는 하나님을 안 믿는 사람은요, 마음에 안식은 없어요. なので、神を信じない人は心に安息などありません。 쾌락은 있습니다. 快楽はあるかもしれません。 죄를 짓는 것도 쾌락이거든요. 罪を犯すことも快楽です。 세상의 재미는 즐길 수 있어요. この世の楽しみを味わうこともできるでしょう。 그러나 안식과 평안은 없어요. しかし、安息と平安はありません。 계속 마음에 염려, 근심이요. 계속 오는 거예요. いつも心には心配、思い煩いが来るはずです。 수고하고 무거운 짐진 자들처럼 살아가는 거예요. すべて重荷を背負ったもののように生きていきます。 평안이 없다니까요. 平安がないのです。 예수 믿는 사람은 돈이 없는 거지 평안이 있어요. イエスを信じない人はお金がなくても平安はあります。 이 평안은 하나님이 주시는 거거든요. この平安は神が与えられるものです。 평안은 인간이 만드는 게 아니에요. 平安は人間が作り出すものではあり 내 ません。 속에서 나오는 거라. 이 말. 私の内側から生まれてくるものです。 안식은 내가 만들 수가 없어요. 安息は私が作ることはできま 내 せん。 안에서 하나님이 주셔야 되는 거예요. 私の内側から神が与えられなければいけない 근데 ものです。 불신자는 평안과 안식이 없어요. しかし信じない者にはその平安と安息などありません。 돈은 있어요. お金はあるかもしれま 안식 せん。 없어요. 安息はありませ 쾌락은 ん。 있어요. 快楽はあります。 평안은 없어요. しかし平安はありません。 안식과 평화가 없으니까 세상 걸 가지고 뭘 위로를 받으려고 그런다. 安息や平安がないため、この世のものをもって慰められようとします。 인간의 문제가 뭡니까? 人間の問題は何でしょうか。 사도행전 8장 4절 8 귀신이 붙어 있는 거예요. 結局悪霊に取り憑かれているということで 성경은 す。 분명히 말씀합니다. 聖書は確かに言います。 불신자 사람에게는 귀신이 함께 한다 이 말이에요. 不信者には悪霊が共にいると言います。 왜? 지 애비가 마귀니까. なぜなら父が悪魔だと書いてあるから 그러니까 です。 함께 산다 이 だ 말이에요. から共に生きていくのです。 예수 믿는 사람은 성령께서 함께 하시는 거예요. イエスを信じる者は聖霊が共におられます。 불신자는 사단이 붙어 귀신이 붙어 있어 함께 살아가는 거예요. 不信者は悪霊がと共に生きていくのです。 절대 귀신은 좋은 걸 주지 않습니다. 絶対にその悪霊は良いものを与えません。 계속 영육으로 어려움을 당하는 거예요. 続けて霊肉苦しみを与えます。 정신 문제, 精神的な問 병원에 題。 가도 변명이 안 나와. また病院に行っても病名が出てきます。 자기는 문제가 있는데 자기는 아파 죽겠는데 병원에 가면요 진단이 안 돼. 自分には問題があっても苦しみがあっても病院に行ったらわからないと言います。 영적인 거니까. 霊的な部分であるからです。 귀신은 눈에 안 보이지만 영적인 존재라 이 말이에요. 悪霊は目に見えません。霊的存在です。 집에도 가득해 있어. 家にも満たされてい 자기가 ます。 가는 곳에 함께 가는 거요. 自分が行くところにも共に行きます。 이게 인간의 근본 문제야. それが人間の根本問題です。 그래서 살다가 죽어 지옥 가는 거예요. なので死んで地獄に行くだけです。 부자도 갑니다. お金持ちであっても 가난한 行きま 사람도 す。 갑니다. 貧しくても行きます。 똑똑한 사람도 갑니다. 賢くても行きます。 지옥을 가요. 地獄に行きます。 왜 지옥 갑니까? なぜ地獄に行くの 안 でしょうか。 가도 되는데 行かなくてもいいのに、 지옥을 왜 갑니까? なぜ地獄に行くのでしょうか。 사단을 믿고
계속 살다 보니까 지옥 가는 거예요. サタンに仕えて生きてきたので、そのままついていくわけです。 지옥은 인간을 위해서 만든 게 아니에요. 地獄は人間のために作ったのではありません。 아니 하나님이 왜 그렇게 무정하십니까? 왜 우리를 위해서 사람이 지옥 가야 됩니까? 하나님이 지옥을 만든 게 아니요. 인간을 위해서 만든 게 아니라 이 말이. なぜ神は地獄など作ったのですかという方もいると思いますが、神が人間を閉じ込めるために作ったのではありません。 지옥은 사단을 위해서 만들어 놓은 거예요. 地獄はサタンを閉じ込めるために 그 作 왜 ったので 인간이 す。 갑니까? しかしなぜそこに人間が行くのか。 사단 계속 따라가니까 가는 거예요. サタンに仕えてきたからそのままついていくのです。 결국은 자기 후손들도 아버지 엄마가 있는 곳으로 찾아오는 거예요. 結局は自分の後代たちも同じところに向かっていくん 그래서 です。 인간이요 이 문제를 해결할 수가 없어요. 人間はこの問題は解決することができません。 영적인 호족, 불신자들, 마귀 소속 인간이 해결할 수가 없어. 霊的戸籍、悪魔の子供というこの問題を解決することはできません。 우상미신 점수를 해야 마음이 편한 것 같아. 偶像や占いをしてこそ何か安らぎがあるかのように思います 좀 が、 절에 갔다 오면 마음이 편안한데 집에 오면 또 불안하고 염려스러워. お寺に行って問題が解決されることを願いますが、家に戻るとまた不安です。 늘 마음 근심이 걱정 근심으로 가득 차. いつも心配、思い煩いで満たされています。 알 수 없는 병들이 계속 찾아와. また、理由がわからない病も続けてやってくる。 지금 자식들까지도 그래. 子供に至るまでそうです。 어떻게 해결할겠냐. どう解決すればいいのでしょうか。 길이 없어요. 道がありません。 여러분 루 웰리스라는 사람 아실 거예요. ルー・ウェリスという方をご存知であるでしょうか。 장군이죠. 아주 천재적인 문학가죠. 아주 똑똑한 사람이죠. 将軍であって、また、文学者でありました。 이 사람이 성경은 이건 사기꾼이다. 이거 거짓말책이다. 이거 성경 내가 도만을 없애버려야겠다. 결심을 했어요. その人が、この聖書は偽りだ。この聖書をなくそうと決心をしたのです。 자신이 있다 이 말이에요. そこに自信があったとい 이 うことで 성경 しょう。 다 이거 가짜다. でこの聖書の内容は全て偽り 내가 だ。 없애버려야 되겠다. 私がこの聖書をなくさなければいけない。 실력이 있으니까. 自分の実力があったからでしょう。 그럼 성경을 가짜라고 지가 조사해보면 성경을 알아야 되니까. 聖書が偽りだということを言うためには、まず自分が聖書を知らなければいけません。 이 루 웰리스가 2, 3년 동안요 박물관 도서관 가가지고요 성경의 자료를 찾아내는 거예요. なので、この人は2、3年かけて、すべての図書館や博物館に行って、聖書の資料をかき集め 그리고 ます。 성경은 가짜라는 책을 이제 써내려가는 거예요. そして聖書が偽りだという本を書き始めました。 1장 쓰고 2장을 썼을 때 그는 무릎을 꿇었어요. その本の1章目を書いて、2章目を書き始めるときに彼はひざまずきました。 더 이상 쓸 수가 없어요. これ以上書くことができなかったのです。 그가 고백했어요. そして彼が告白しました。 예수님은 나의 주님이십니다. イエスは私の主です。 예수님은 나의 구세주십니다. イエスは私の救い主です。 무릎 꿇고 고백했어요. そのようにひざまずいて告白しました。 그리고 그 사람이 써낸 소설, 큰 위대한 소설이 뭐냐? 베너 아니에요. その人が書き起こした偉大な小説がベンハーという小説です。 거기에 있는 그 주인공은 자기를 말하는 거예요. そこに出てくる主人公は自分を意味しています。 그 누구도 예수님 앞에는 무릎 꿇어야 돼요. どのようなものであってもイエスの前にはひざまずくしかありません。 그리스도는요 인간이 해결할 수 없는 문제를 해결하러 오신 분이에요. キリストは人間に解決できない問題を解決するために来られた方です。 부자 되기 전에 예수 믿어야 돼. お金持ちになる以前にイエスを信じなければいけません。 건강하기 전에 예수 믿어야 돼. 健康になる以前にイエスを信じなければいけ 여러분이 ません。 평안을 얻으려면 예수부터 믿어야 돼. 皆さんが安らぎを得るためにはイエスを信じなければ 장사 いけ 잘 ません。 되려고 하지 말고 예수부터 믿어야 돼. 商売がうまくいくのが問題ではなくイエスを信じなければい 여러분이 けません。 집안이 행복하려면 예수부터 믿어야 돼. 皆さんの家庭に幸せが必要ならイエスを信じなければいけません。 성공하려면 예수부터 믿어야 돼. 成功するならイエスから信じなければいけません。 예수 안 믿고 성공한 사람은 이 땅에 한 사람도 없어요. イエスを信じずに成功した人はこの地に一人もいません。 이 루 웰리스가요 예수님의 무릎을 팍 꿇은 거예요. このルー・ウェリスがイエスの前にひざまずきました。 여러분은 행복한 사람인 걸 여러분이 스스로 믿어도 괜찮아요. 皆さんは幸せ者であることを自ら皆さんは信じてもいいでしょう。 세상에서 여러분만큼 행복한 사람이 없어요. この世で皆さんほど幸せな人はいないと思いま 여러분이 す。 행복을 찾지 않고 그냥 적당히 들어서 문제지 말씀을 깊이 묵상한다면요 여러분이 이 땅에 최고로 행복한 사람이에요. その幸せを見つけようとせず聞いて終わっているから問題であって本当に深く黙想するなら皆さん自身が一番幸せ者 그 です。 성경을 말씀하잖아요. だから聖書は言います。 이 세상에 너처럼 행복한 사람이 어디 있냐 이 말. この世にあなたほど幸せ者がどこにいるのかと。 아멘. 교인들은요
다 가짜로 믿어요. しかし信徒たちが偽りの信仰を持っています。 하나님을 만나고 하나님을 믿으면서요. 엉터리를 믿어요. 神に出会って神を信じていますと言いながら、めちゃくちゃです。 눈에 보이는 걸 먼저 얻으려고. 目に見えるものを先に得ようとし 예? ます。 장사하는 사람 장사 잘 되려 눈에 보이는 걸 부정하지 않는데 그 전에 예수 믿으라 이 말이에요. 商売をうまくしようとか、目に見えるものを否定しているわけではありませんが、その前にイエスを正しく信じようということです。 영혼이 잘 돼야 돼요. 魂が幸いでなければいけません。 영혼이 잘 돼야 그 다음에 범사에 잘 되고 강건함이 따라오는 거예요. 魂が幸いであってこそ、すべてのことが幸いであり、健康がついてくるのです。 영혼은 아니요. 하나님을 안 믿으면서요. 세상 걸 잘 되려고 한다. 그건 안 맞는 거예요. 神は信じていないのに、この世の何かを成功しようとする、それは合っていません。 여러분 자녀들요. 공부 잘 시키려고 할 필요가 없어요. 子供たち、勉強をうまくさせようとする必要もありません。 세상 한번 보세요. 공부 잘하는 놈이 성공합니까? 똑똑 아니라니까요. この世を見てください。勉強がうまい者が成功しますか？違います。 공부 잘한다고 성공하는 게 아니에요. 勉強ができるからといって成功するわけではありません。 공부 못한다고 실패하는 게 아니라니까요. 勉強できないからといって失敗するわけでもありません。 하나님부터 믿어야 돼요. 神を信じなければいけません。 세상은요. 똑똑한 놈들이 다 세상을 어지럽고 문제 있게 만드는 거예요. 今この世界は賢い者たちが全て問題を起こしています。 여러분이 세상에 정말로 성공한 사람들 보세요. 전부 다 그리스도인이에요. この世界で本当に成功した人たちは皆キリスト者です。 예수부터 믿게 해야 돼. イエスを先に信じなければいけません。 부모들의 책임이죠. それは両親たちの責任です。 부모들이 그 책임을 감당하지 못하면 여러분 하나님 앞에 설 때요. 진짜 우리가 야단 맞을지도 몰라요. 両親たちがその責任を果たせなければ、神の前に立つときに叱られるかもしれません。 첫 번째 성탄절이 메시지가 누구에게 전해졌어요? 最初の生誕のメッセージが誰に告げられましたか？ 양을 치는 목자들에게 전달됐어요. 羊飼いたちに伝えられました。 첫 번째 메시지가. 最初のメッセージがです。 아무도 몰라요. 誰も知りませんでした。 고요한 가운데 양을 치는 목자에게요 메시지가 전달돼요. 静かな時、羊を飼っている羊飼いたちにこのメッセージが伝わっています。 오늘도 벌써 일본 땅에 성탄 메시지가 전달되지 않아요. 今日もこの日本、この地に生誕のメッセージが伝えられません。 여러분에게 전달되는 거예요. しかし皆さんに伝えられています。 예전이나 지금은 똑같습니다. 昔も今も同じです。 먹고 마시고 놀고 뭐 어디 이런 거지 메시지가 없어요. 食べて飲んで遊んでこれだけであって神からのメッセージがありません。 성탄의 메시지가 뭡니까? 生誕のメッセージは何だったでしょうか？ 천사가 큰 기쁨의 좋은 소식을 너에게 전하노라. 御使いが言います。大きな喜びを告げ知らせます。 기쁨은 많아요. 喜びはたくさんあります。 집도 사면 기뻐요. 家を買うだけでも喜ばしいでしょ 옷을 사도 기뻐요. う。服を買っても嬉しいと思います。 가장 큰 기쁨의 좋은 소식을 전한다 しかし 그랬어요. 最も大きな喜びを告げ知らせるのです。 자, 복음이죠. 福音です。 이 세상에 여러분에게 가장 큰 기쁨의 소식은 뭐냐? 예수님이 오셨다는 것은 복음이라 이 말이. この世界、イエス様がこの地に来られたという一番喜びがある知らせとは福音であるということです。 예수님이 오셨다는 것은 하늘과 땅이 소통된 거예요. イエスが来られたというのは天と地が疎通されたということです。 예수님이 오셨다는 것은 하나님과 인간이 소통됐다는 거예요. イエスが来られたというのは神と人間が疎通されるということです。 아니 우리 인간이 어떻게 하나님과 소통할 수 있어요? 私たち人間がどのように神と疎通することができるの 우리 か。 인간이 어떻게 하나님께 찾아갈 수 있어요? 人間がどのように神に向かうことができるので 우리 しょう。 인간이 어떻게 하나님을 만나고 함께 원리스 될 수 있어요? 人間がどのようにして神と出会い、神とワンネスできるのでしょう 될 か。 수가 없어요. できません。 가장 큰 기쁨의 좋은 소식은 하늘과 땅이 소통이 되고 우리가 참 주인을 찾았다 그 말이에요. 一番大きな喜びの知らせは神と疎通することとなり、私たちの本当の主人を見つけたということです。 우리의 주인이 있어요. 私たちの主人がいます。 우리를 만드신 분. 私たちを作られた方で 그분이 す。 오신 거예요. その方が来られたわけです。 그러니까 가장 큰 기쁨의 좋은 소식은 뭐냐? 하늘 문이 열려서 하늘과 땅이 소통의 길이 열렸다. なので最も大きな喜びの知らせとは、天が開かれ、この地上と疎通の道が開かれたということ。 우리가 하나님을 만날 수가 있어요. 私たちが神に出会うことができる。 우리가 원죄 문제를 해결할 수 있어요. 現在の問題を解決することができるという。 우리가 사단에서 빠져나올 수가 있어요. サタンから解放されることができる。 이
길이 만들어졌다 이 말이에요. この道が開かれたということです。 누구든지 구원받을 수가 있습니다. 誰であっても救いを受けることができます。 누구든지 천국 갈 수가 誰 있습니다. であっても天国に行くことができます。 하늘과 땅이 문이 열려서 소통됐기 때문에. 天の門が開かれ、この地上と疎通することになったからです。 자, 오늘 11절에 너희를 위하여 구주가 나셨으니 곧 그리스도 주신이라 그랬어요. 今日11節に、あなた方のために救い主がお生まれになりました。この方こそ主キリストです。 하나님이 오셨어요. 神が来られました。 그분이 예수 그리스도입니다. その方がイエス・キリストです。 그분이 우리와 소통하도록 문을 そ 열어주었어요. の方が私たちが疎通できるよう門を開かれました。 어떤 소통의 문을 열어주었어요? どのような疎通の門でしょうか？ 하나님 만나는 길을 열어주었어요. 神に出会う道を開かれました。 우리가 태어나는 순간에 원죄를 가지고 태어나는데 원죄 문제를 해결할 수 있는 길을 열어주었어요. 生まれる時から持っている現在という罪、それを解決できる道を開かれたのです。 우리가 사단에 잡혀서 꼼짝할 수 빠져나올 수 없는데 사단에서 빠져나올 수 있는 길을 만들어 私 주셨어요. たちがサタンに囚われ解放されない時に、サタンから解放されることができる道を開かれました。 너희를 위하여 구주가 나셨으니 곧 그리스도 주신이라 그랬어요. あなた方のために救い主がお生まれになりました。この方こそ主キリストです。 성탄절은 기름 부음 받은 자의 날이에요. 生誕の日は油を注がれた方の日であります。 그리스도의 뜻이 기름 부음 받은 자니까 キリストの意味が油を注がれた方であるからです。 예수님이 오셨어요. イエス様が来られまし 하나님이 た。 오셨어요. 神が来られました。 이제 우리와 소통되는 거예요. 私たちと疎通されるために、 인간이 해결할 수 없는 문제, 人間が解決できない問題、 근본 문제를 根本的な問題を 해결받을 수 있는 길이 열렸다 이 말. 解決できる道が開かれたのです。 자, 그리스도는요 선지자로 오셨어요. キリストは預言者として来られました。 그리스도 믿으면 하나님 만나는 거예요. キリストを信じれば神に出会います。 그리스도 믿으면 내 원죄 잡음죄 해결받아요. キリストを信じれば私の現在、自犯罪解決されます。 그리스도 믿으면 사단에서 빠져나와요. キリストを信じればサタンから解放されます。 우상, 민실, 점성, 부정 뭐 아무것도 필요 없어요. 偶像や占いや迷信やお札やお守り、何も必要ありません。 사주팔자, 관상 아무것도 필요 없어요. 運命や定めや何も必要ありません。 하나님 거기에서 우리를 해방시켜 주세요. 神はそこから私たちを解放されます。 가장 큰 기쁨의 좋은 소식을 가지고 오신 거예요. 最も大きな喜びの知らせを持って来られたのです。 첫 번째 메시지예요. それが一つ目の最初のメッセージでし 자, た。 첫 번째 first 크리스마스, 첫 번째 크리스마스 때 하나님의 메시지가 뭐죠? 最初のクリスマスの神のメッセージ。 돈 벌어라. お金を稼ぎな 하나님 さい。 만나서 건강해라. 神と出会って健康であり 하나님 なさい。 만나서 성공해라. 神と出会って成功しなさい。 하나님 만나서 출세해라. 神に出会って出世しなさい。 하나님 만나서 너 부자 되라. 神に出会ってお金持ちになりなさい。 그런 메시지가 아니에요. そういうメッセージではありません。 첫 번째 하나님의 메시지가 뭡니까? 最初のクリスマスのメッセージは何でしょう？ 하나님이 오셨다 이 말이에요. 神が来られたということです。 나를 만나서 하나님 만나라 이 말이에요. 私と出会うことで神に会いなさい。 나를 만나서 너 원죄 문제 해결 받으란 말이에요. 私と出会うことで現在の問題を解決されなさい。 나를 만나서 사단에서 빠져나오라 이 말이에요. 私と出会ってサタンから抜け出しなさい。 나를 만나서 지옥에서 빠져나오라 이 말이에요. 私と出会って地獄から抜け出しなさい。 이게 첫 번째 성탄절의 메시지예요. それが最初のクリスマスのメッセージでした。 지금은 교인들이 어떻습니까? 今、信徒たちはどうでしょうか？ 교회 왜 갑니까? なぜ教会に行くでしょう 돈 か？ 좀 벌라고, 稼ぐために、 건강하려고, 健康になるた 뭔가 めに、 잘 되려고, 何かうまくいくた 좀 めに、 병 고쳐 보려고. 病気を治すために。 그게 없는 게 아니에요. もちろんそれらがないわけではありません。 있습니다. あります。 그러나 예수 믿고 있는 거예요. しかし、イエスを信じた後にあるもので 하나님 す。 만나고 있는 거예요. 神に出会ってからあるものです。 내 죄 문제 해결하고 오는 거예요. 私の罪の問題が解決された後に来るものです。 내가 사단에서 빠져나와나서 오는 거예요. サタンから解放された後に来るものです。 그게 하나님께서 여러분에 준 선물이에요. それが神が皆さんに与えられる贈り物です。 첫 번째 메시지. 最初のメッセージです。 잊어먹으면 안 됩니다. 忘れてはいけません。 교회는요, 영혼이 잘 돼야 돼. 教会では魂が幸いでなければいけません。 거의 대부분 교인들이요, 세상 걸 바라보고 교회 나옵니다. ほとんどの人が世のものを見つめてこの教会に来ます。 아니에요. 違います。 버리세요. 捨ててください。 여러분이 영혼이 잘 되셔야 돼. 皆さんの魂が幸いでなければいけ 영혼이 ません。 부자가 돼야 돼요. 魂が豊かでなければいけません。 그리고 나머지 세상 것은 따라오게 돼 있어요. そして世のものはついてくるようになっています。 하나님이 주시는 겁니다. 神が与えられます。 목자들에게 뭐라고 또 말씀합니까? また羊飼いに何と言いますか？ 12절에
12節 구유에 누이는 아기를 보리니 이것이 너에게 표적이 된다 그랬어요. 貝羽桶に似ている緑子を見つけます。それがあなた方のための印です。 자, 아이가 예수님만 낳겠어요? 이때? この時イエスだけが生まれたでしょうか。 다른 동네도 다른 집에도 아이 가난 아이가 낳을 수 있을 거 아니에요. 同じ町でも赤ちゃんが生まれたはずです。 그 누가 예수님이냐 이 じゃあ 말이에요. 誰がイエスなのかです。 헷갈릴 거 아니에요. 紛らわしいかもしれません。 하나님이요 표적을 줘버렸어요. なので神が印を与えられました。 너희들이 원하는 구세주는 아기 예수 그리스도는요 구유에서 난다 이 말이에요. 救い主は貝羽桶に寝ていると。 여러분 구유에서 아이를 낳은 자는 세계에서 아무도 없어요. 貝羽桶に寝ている赤ちゃんは誰もいませんでした。 여러분 어디서 낳았어요? 皆さんはどこで生まれましたか？ 병원에서 낳았죠? 病院だと思います。 침대에서 낳았죠? またベッドでしょ 구유에 낳은 사람이 있어요? う。貝羽桶で生まれた人いますか？ 그럼 그 사람은 그리스도예요. その人はキリストです。 이 땅에 구유에서 난 아이가 없어요. この地上で貝羽桶で生まれた者はいません。 구유에서 낳은 아이는 그리스도밖에 없어요. 貝羽桶で生まれる方はキリストしかいません。 그게 표적이야. それが印です。 그러니까 목동들이 금방 예수님을 만날 수 있어요. なので羊飼いがすぐイエスを見つけました。 이분이 그리스도구나. この方がキリスト。 이분이 구세주구나. この方が救い主だ。 왜 말구유에 오셨을까요? なぜ貝羽桶に来られたのでしょうか？ 여러 가지 이유가 있죠. いろんな理由があるはずです。 말구유에 오지 않고 예수님이 왕궁에 오셨다. もし貝羽桶ではなく王宮に来られたら、 왕궁에 오시면 우리는 갈 수 없어요. だとしたら私たちのようなものは行けません。 귀족들만 가야 돼. 貴族たちだけが集まっているでしょう 예수님이 큰 부자에게 낳았다. 例えばイエス様がお金持ちの家で生まれた。 그럼 부자 친구들만 가야 돼. じゃあお金持ちの友達だけしか行けません。 가난한 사람들은 못 가요. 거지는 못 가요. 貧しい人々は行くことができません。 구유에는 누구든지 갈 수 있어. 貝羽桶の前には誰でも来れます。 구유에는 문턱이 없어. 貝羽桶には 가난한 자도 仕切りがありません。 부한 貧しい 자도 者も豊かなものであ 똑똑한 っても 자도 賢いものであっても 누구든지 예수님을 만날 수가 있어. 誰でもイエスに会うことができます。 이게 복음이에요. それが福音です。 주님은 누구든지 오라는 겁니다. 主は誰でも来なさい。 죄 있는 자도 罪ある者も 누구든지 오라는 거예요. 誰でも来なさい。 내가 네 문제를 해결해 주겠다. 私があなたの問題を解決すると。 그래서 사람들이 속는 거예요. なので人々が騙されます。 아니 메시아가 말구에 태어났다고? いや、メシアが貝羽桶に生まれた。 똑똑한 사람 안 믿는 거예요. 賢い人たちは信じません。 지금도요 성경 안 믿어요. 今も聖書を信じません。 똑똑한 사람들. 賢い人たちは。 여러분 예수님이요 하나님이요 트릭을 쓴 거예요. 神がトリックを使われたのです。 왕궁이 아니고요 마구간에 오신 거예요. 王宮ではなく貝羽桶に来られまし 우리의 생각을 바꿔버렸어요. た。私たちの考えを変えられます。 우리는요 왕궁에 오신 줄 알았어요. 私たちは王宮に来られると思って、 다윗의 자손이니까 ダビデの子孫であ 다윗 る。 왕의 후손이니까 ダビデの王の子孫であるから。 뭔가 크게 오실 줄 알았어요. 何か大きな姿で来られると思っていた。 우리를 완전히 속여버렸어요. しかし完全に騙されます。 마구간에 오셨어요. 貝羽桶に来られます。 누구든지 올 수 있도록 誰でも来れるようにです。 누구든지 구원받을 수 있도록 誰でも救われることができるように。 그래서 첫 번째 크리스마스 성탄 예배를 목자들이 드린 겁니다. 最初のクリスマスの礼拝を羊飼いたちが捧げたのです。 축복이죠. 祝福です。 부자가 아니에요. お金持ちではなく、 정치가가 아니에요. 政治家でもあります。 왕이 아니에요. 王でもあります。 들녘에서 양치는 목동들이 예수님을 제일 먼저 경배했어요. 荒野で羊を飼っている羊飼いたちが一番最初にイエスに礼拝を捧げました。 이제 베들레헴으로 가서 이루어진 일을 보자 그랬어요. ベツレームまで行ってこの出来事を見届けよう。 이 목자들이 순수해요. 羊飼いたちが純粋です。 천사가 예수님 오심을 증거할 때 이들이요 믿음으로 그냥 믿었어요. 天使がイエスが来られたことを証しするとき、彼らは信仰で信じました。 이제 베들레헴으로 가자 ベツレームまで行って、 말씀 드리니까 가서 이루어진 일을 보자 こ 그랬어요. の出来事を見届けてこようと言ったのです。 여러분 말씀을 듣고 믿고 순종하세요. 御言葉を聞いて信じて従順してください。 자, 성탄의 메시지가 그냥 듣지 말고 목자들이 예배를 드렸는데 어떻게 예배를 봤어요? 말씀을 듣고 가서 보자 그랬어요. 今日、羊飼いたちが御言葉を聞いて、そして行って見届けてこようと言ったのです。 순종하세요. 従順してください。 말씀. 御言葉にです。 말씀을 믿고 움직이세요. 御言葉を信じて動くのです。
가만히 있죠. 믿음은 움직이는 거예요. じっとしているのではなく、信仰は動くものです。 믿음은 말씀을 찾아가는 거예요. 信仰は御言葉についていくものです。 믿음은 그리스도의 말씀을 자꾸 발견하는 거예요. 信仰は御言葉を常に発見するものです。 베들레헴으로 가자 이 말이에요. ベツレームに行って、 움직여야 되는 거예요. そのように動いたわけです。 믿음은 움직이는 거예요. 信仰は動くものです。 믿음은 역사예요. 信仰は働きです。 행동한다 이 말이에요. そのように行動するということです。 가서 찾자 이 말이에요. 行って見つけようということです。 그러면 보게 됩니다. そうすると見るようになります。 여러분 믿음이 살아있는 믿음이 되기를 바랍니다. 皆さんの信仰が生きている信仰になることを願います。 마리아와 요셉과 구유에 누인 아기를 찾더니 그랬어요. マリアとヨセフと貝羽桶に寝ている緑子を探し当てた。 믿고 순종하면요 찾게 돼요. 信じて従順すれば探すことができるようになります。 여러분 원하는 게 뭡니까? 皆さんが願っているものは何ですか？ 믿으세요. 주님의 말씀. 主の御言葉を先に信じてくださ 그 い。 말씀을 붙들고 기도하세요. それを握って祈ってください。 순종하세요. 従順してください。 그럼 여러분 체험하게 되고 보게 되는 そ 거예요. うすれば皆さん体験するようになり、見るようになります。 그들이 하나님께 영광 돌렸어요. 彼らが神を崇めます。 자기들 같은 인간에게 제일 먼저 메시아를 예비하고 경배할 수 있다고 경배했어요. 自分たちのようなものが一番最初に礼拝できることを主に賛美しました。 저는 목사라기보다는 불신자는 별로 저는 이렇게 저 사람이 뭘 가지더라도 저는 별로 부럽지가 않아요. 私は牧師だからではなく、不信者がどんなものを持っていても、それほど羨ましくありません。 불쌍해 보이는 거예요. かわいそうに見えます。 저 사람이 자기 가진 것만 가지고 지금 살려고 몸부림을 친다고요? 自分が持っているものを持って生きていこうとあがいているのでしょう。 그거 없으면 어떻게 할 거예요? それがないときはどうしますか？ 그러니까 이걸 잡으려고 몸부림을 치고 예를 쓰는 거예요. だからそれを手放さないためにもうもがきあがいています。 우리 신자는 그럴 필요가 없어요. 信者はそのようにする必要があり 우리 ます。 속에는요 엄청난 보물이 있어요. 私たちの中にはものすごい宝があります。 세상을 만드신 그분이 내 속에 있어요. この世を創造された方が私たちの中に来ておられ 우리는 ます。 돈이 없어도 평안해. お金がないとしても平安です。 몸이 아파도 평안해. 体が痛くなっても平安です。 문제가 있어도 평안해. 問題があっても平安です。 이거는 세상이 줄 수 없는 거예요. これはこの世が与えることができないものです。 하나님만이 줄 수 있는 거예요. 神のみが与えられるものです。 여러분 하나님께 늘 경배하세요. 皆さんはいつも神を崇めてください。 문제 오면 찬송하고 また問題の前で賛美し、 어려움이 있어도 찬송하고 苦しみがある時も賛美し、 걱정 근심이 있어도 찬송하고 心配がある時も賛美して、 하나님의 찬송하세요. 神の前で賛美をしてください。 여러분의 과거 문제 끝났습니다. 皆さんの過去の問題は終わっていま 여러분의 す。 현재 문제도 끝났어요. 現在の問題も終わってい 미래 ます。 문제도 끝났습니다. 未来の問題も終わっていま 그걸 す。 봐라 이 말이. それを見てください。 하나님이 내 문제를 어떻게 해결하시는가 끝났기 때문에 믿고 찬송하고 감사하고 기도해 こ 보시라. のすでに終わったと約束されたこの問題を神がどのように解決していくのか、それを信じて皆さんは先に賛美をしてください。 아기를 찾았어요. その緑子を見つけました。 아기를 보았어요. 子供を見たわけです。 지금도 마찬가지입니다. 今も同じです。 여러분 문제 속에서요 예수 그리스도를 보는 거예요. 問題の中でイエス・キリストを見るのです。 예수 그리스도가 내 모든 문제를 해결했던 걸 체험하는 거예요. イエス・キリストが私のすべての問題を解決されたことを体験するのです。 구유에 누이신 그리스도가 내 안에 계시는 거예요. 貝羽桶に寝ておられるキリストが今私の中に来ておられます。 여러분 안에 모든 문제 해결자가 여러분 속에 있는 거예요. すべての問題の解決者が皆さんの内側に来ておられます。 사람 찾아갈 필요 없어요. だから人に頼る必要もありません。 여러분 속에 계시는 거예요. 皆さんの内側に来ておられま 사람 す。 말 들을 필요 없어요. 人の話を聞く必要もありません。 성경 찾아보면 되는 거예요. 聖書の御言葉を探してください。 성탄절은 말씀, 그리스도가 말씀이죠. 말씀이 육신이 되어 오신 거예요. クリスマスは御言葉が肉となって来られたことです。 여러분이 말씀을 믿으면은 그리스도를 체험할 수 있어요. 皆さんが御言葉を信じればキリストを体験することができ 자, ます。 보세요. 그리스도가 말씀이 육신으로 되었잖아요. 말씀이 육신된 내 속에 와 계신다 이 말이요. 御言葉が肉となって来られたキリストが今私の中に来ておられます。 이 예수 그리스도가 말씀은 내 안에 계시는 そ 거예요. のイエス・キリストが御言葉になって今は私の中におられます。 이 말씀을 믿으세요. その御言葉を信じてください。 그럼 여러분 내 속에 있는 그리스도를 체험하게 됩니다. そうすれば私の中にいるキリストを体験できるようになります。 말씀을 믿고 움직이면은 그리스도를 볼 수 있어요. 御言葉を信じて動けばキリストを見ることができるようになります。 아이고 하나님 좀 보여주세요.
神様見せてください。 볼 수 있습니다. 見れるようになります。 말씀을 믿고 움직이세요. 순종하고 따라갔어요. 御言葉を聞いて従順し動いてください。 그게 하나님이 하신 것을 볼 수가 있어요. そこで神がなさることを見ることができます。 하나님의 영광을 체험할 수 있는 거예요. 神の栄光を体験できるようになります。 그러니까 듣지만 하지 말라는 거예요. だから聞くだけではダメだということで 여러분 す。 보세요. 목자에게 천사가 메시지를 전해 주었습니다. 羊飼いに天使が知らせを告げました。 그들이 듣고 안 믿으면 끝나는 거예요. 彼らがそれを聞いて信じないんであればそれで終わりだったはずです。 베들레헴의 구의 아기 메시아가 오실 것이다. 그들이 들었습니다. 안 믿고 안 가면 되는 거예요. ベツレヘムにイエスが来られる。それを聞いたとしても信じなかったら行かなければいいので 그러면 す。 끝나는 거예요. そしたらそれで終わりで 그들은 す。 볼 수도 없는 거예요. 彼らは見ることもできま 체험할 せん。 수도 없고 体験することもできません。 만날 수도 없는 거예요. 出会うこともできませんでした。 하나님과의 관계는 아무것도 없는 거예요. 神との関係は何一つ変わりません。 동경 임마누엘 교회 여러분, 東京インマヌエル教会の皆さん、 여러분 예수 잘 믿으시기 바랍니다. 皆さんはイエスを正しく信じてください。 잘 믿는 게 뭐죠? 正しく信じるとは何でしょうか。 그분의 말씀을 따라가는 そ 거예요. の方の御言葉に従っていくわけです。 여러분이 이해되든 안 되든 손해보든 뭐 안 보든 그냥 말씀 따라가세요. 理解できるできない、損をするしないではなく、御言葉についていくのです。 그럼 말씀이 움직이거든요. そうすれば御言葉が動いていきます。 움직이면 여러분이 하나님 살아계심을 체험할 수 있어요. その時皆さんは神が生きておられることを体験するようになるでしょ 자, 예수 믿고 여러분의 삶을 영광스럽게 만드세요. う。イエスを信じて皆さんの暮らしを栄光であるように作ってください。 정말 여러분 하나님의 영광이 여러분 속에 있어요. 神の栄光が皆さんの中にあります。 여러분이 하나님의 영광이에요. 皆さんが神の栄光です。 하나님이 그렇게 우리에게 소원을 두고 있어요. そのような願いを私たちに神は持っておられます。 사람들이 여러분을 보고 하나님의 영광이 나타나야 돼요. 人々が皆さんを見て神の栄光が見れなければいけません。 다말 タマル、 완전히 죽어야 할 여자예요. もう死ななければいけない女性でした。 생명 걸고요. 복음을 연결시켰어요. 命をかけて福音をつなげていきます。 예수님이 오실 것이 끊어졌는데 이 다말이 연결시켰어요. イエスが来られる道が塞がれた時、このタマルが命をかけてつなげます。 복음을 연결시켰어요. 福音をつなげます。 기생 라합, また遊女ラハブ、 늘 술 팔고 이게 노는 것밖에 모르는 여자. 酒を売って遊んでいた女性です。 가나안 땅 정부하는데 1등 공신이 し 되었어요. かしカナンを征服するときに最も用いられた女性です。 마리아, そしてマリア、 내 몸을 쓰시옵소서. 私の体を用いてくださ 나는 い。 어떻게든지 좋습니다. 私はどうなっても 죽어도 構いません 좋고 。死んでも構い 돌에 ません。 맞아도 좋습니다. 나를 쓰시옵소서. 石に打たれても構いません。私を用いてください。 그들에게 하나님의 영광이 나타났어요. そのような女性たちに神の栄光が現れます。 여러분, 일본 땅의 허감의 땅입니다. この暗闇の日本の地であります。 우리가 해야 할 게 뭡니까? 私たちがするべきことは何でしょうか。 여러분이 잘 되는 것도 중요한 거예요. もちろん皆さんがうまくいくこと重要なことです。 여러분도 성공하는 거 중요한 겁니다. 皆さんが成功することも重要なこと 그러나 です。 더 중요한 게 し 있어요. かしもっと重要なことがありま 일본 す。 땅에 예수가 그리스도인 걸 증거해야 돼요. この日本の地にイエスがキリストであることを証しすることです。 그 사람에게 하나님 건강도 물질도 모든 걸 주시는 겁니다. そういう人に神は健康も物質も全てを与えられます。 너희는 먼저 그의 나라와 그의 의를 구하라. 그래야만 모든 걸 다 주겠다 그랬어요. あなた方は先にその国と義を求めなさい。そうすれば全てのものを与えますと約束されま 자, す。 2022년 성탄절을 맞이했습니다. 2022年生誕祭、クリスマスを迎えていま 이때 す。 우리가 어떤 메시지를 들어야 되겠습니까? この時どのようなメッセージを聞くべきでしょうか。 이 그리스도가 교회에서 밖으로 나가야 돼요. このキリストの知らせが外に出ていかなければいけません。 여러분이 가지고 있는 그리스도가 세상 사람들에게 전달돼야 돼요. 皆さんが持っているキリストが世の人々に伝わらなければいけません。 우리만의 그리스도가 아니에요. 私たちだけのキリストではありません。 일본에 살고 있는 사람들에게 그리스도가 전달돼야 돼요. 今日本で暮らしている人々にキリストになるように伝えなければいけません。 비전과 꿈을 품으셔야죠. そのようなビジョンと夢を描いてください。 일본은 전도가 잘 안 된다고 그럽니다. 日本は伝道ができないと言います。 이유는 전하는 사람이 없기 때문에 その 그래요. 理由は伝える者がいないからです。 여기에도 반드시 구원받을 자가 있습니다. 日本にも必ず救われるべき者はいます。 1억 2, 3천 되는 인구가 다 지옥 갈 수는 없는 거예요. 1億2000人全人口が地獄に行くとは言えないでしょう。 여러분이 복음을 전하면 이들이 구원받게 돼 있어요. 皆さんが福音を伝えるんであれば、福音を受け止める者がいます。 그럴 때 여러분은요 하나님의 영광이 나타나는 거예요. その時皆さんを通し神の栄光が現れるのです。 사람을 살리는 영광이 나에게 나타나는 거예요. 人を生かす栄光が私に現れるよう 이 になります。 교회가 그런 교회가 돼야 돼요. この教会もそのような教会にならなければいけません。
우리끼리 먹고 마시고 우리끼리 잘 논다. 하나님이 싫어해요. 私たちだけで食べて遊んで、それは神が嫌がることです。 여러분은요, 일본 땅에 하나님이 보내신 이유가 있어요. 皆さんをこの日本の地に神が残された理由があります。 정말 내년에는 우리 아까 일부 예배 메시지 나왔죠. 우리만 크리스마스 하지 말고 좀 큰 호텔 같은 홀을 빌려가지고 초청해가지고 함께 메리 크리스마스를 즐기는 그런 꿈도 꾸어야 돼요. さっき一部にも話がありましたが、本当にこれからクリスマス私たちだけでこのようにするのではなくて、大きなホールでも借りて、すべての人にクリスマスとなれるように、そのようなビジョン、夢を描かなければいけません。 옆 사람 인사하세요. 隣の人と挨拶しましょう。 자, 오늘 눈 보고 顔を見てです。 눈 보고 目を見てください。 메리 크리스마스. メリークリスマス。 메리 크리스마스. 예. 기도하십시다. お祈りします。 성탄을 우리에게 주심을 감사합니다. 生誕を私たちに与えられたことに感謝します。 이 성탄절날 지금까지 받지 못했던 큰 은혜를 받는 시간 되게 하옵소서. 生誕の日、今まで受けることができなかった大きな恵みを受けることができます그 よ。 오신 그리스도가 내 속에 와 계십니다. 来られたイエス・キリストが今私の中に来ておられます。 이분과 함께 365일 임마누엘을 누릴 수 있도록 축복해 その 주옵소서. 方と共に365日、インマヌエルを味わうことができるように祝福してください。 우리가 하나님의 영광이 되게 하시고 私たちが神の栄光となり、 내 직장의 일본 땅에 이 교회가 영광이 되게 하옵소서. 私の職場で、またこの教会が日本の地で栄光となりますよ。 사람을 살리고 구원하는데 쓰임받는 저희들 되게 하옵소서. 人を救い、生かすところに用いられる私たちとなりますように。 예수 그리스도 이름으로 기도하옵나이다. イエス・キリストの皆でお祈りいたします。 아멘.